วันนี้พี่น้องนำพระคัมภีร์มาไหมครับ Do you have your Bible with you this morning? ถ้านำมาให้เราชูขึ้นนะครับ If you do, please raise it up with me. และกล่าวว่านี่คือพระคัมภีร์ของข้าพเจ้า And say with me, this is my Bible. นี่คือพระวจนะของพระเจ้า This is the word of God. นี่คือเมล็ดจากสวรรค์ This is the seed from heaven. ที่จะเข้ามาฝังในหัวใจ It will be buried in my heart. และก่อให้เกิดผลมากมาย And it will bear much fruit. ข้าพเจ้าจะทราบน้ำพระทัย I will know God's will. จะทำตามน้ำพระทัย I will do His will. และพระเจ้าจะได้รับเกียรติ And God will be glorified. ผ่านชีวิตและงานรับใช้ของข้าพเจ้า Through my life and ministry. ในพระนามพระเยซูคริสต์ In Jesus' name.Amen. Amen. Hallelujah. Hallelujah. สวัสดีปีใหม่พี่น้องทุกท่านนะครับ Happy New Year. สัปดาห์ที่ผ่านมาเราก็ได้ศึกษาในเรื่องของการกลับใจนะครับ So last Sunday we studied about repentance. การกลับใจเป็นเรื่องที่สำคัญมาก Repentance is very important. ช่วงปีใหม่หลายคนก็ต้องการจะเปลี่ยนแปลงตัวเองนะฮะ And during the New Year days, many people feel like they want to change the way they used to live.การเปลี่ยนแปลงตัวเองจะเกิดขึ้นได้อย่างถาวรเมื่อเราเข้าใจในเรื่องของการกลับใจ But that change can be permanent only when we understand about repentance. หลายคนพลาดจากเป้าหมายที่ตัวเองตั้งเอาไว้ภายใน24ชั่วโมงแรกของวันที่1มกราคม Many people miss out on the goal that they have set within the first 24 hours of January the 1st. จากนั้นเขาก็จะพูดทันทีว่า And then they would say right away that ปีหน้าเริ่มใหม่I will start again next year. แต่สำหรับคนที่เรียนรู้เรื่องการกลับใจแล้ว But for those who understand and learn about repentance. พลาดเมื่อไหร่กลับใจได้เมื่อนั้น Whenever we miss, whenever we fail, we can restart again right away. เราสามารถลุกกลับขึ้นมาได้ We can get right back up. ตอนที่ลูกชายผมกำลังตั้งไข่หรือกำลังหัดยืนอยู่นะฮะ When my son started to learn how to stand and walk.เขาล้มหลายครั้ง He fell many times. จะเกิดอะไรขึ้นถ้าเขาล้มครั้งแรกแล้วเขาบอกว่าฉันรู้สึกเสียใจจังเลยรู้สึกเสียหน้ามากที่ฉันไม่สามารถทำได้เดี๋ยวฉันจะรอวันที่1มกราปีหน้าในการจะลุกอีกครั้งหนึ่ง But what would happen if he fell and then he felt sorry for himself and he said he is so embarrassed and he doesn't want to stand back up anymore and he's going to wait for the next year to come so that he can start again เขาจะไม่สามารถเดินได้เลย Then he wouldn't be able to walk again ever. ดังนั้นหากเราล้มแล้วเราลุกขึ้นมาใหม่ So if we fall and we get right back up. แล้วเราล้มอีกเราก็ลุกขึ้นมาใหม่อีก And if we fall again and we get back up again. ในที่สุดขาของเราขาแห่งความเชื่อของเราจะแข็งแรงขึ้น Eventually our faith our legs on faith will be strong.Amen ไหมฮะ Amen เพราะเราเดินในความเชื่อไม่ใช่ตามที่ตาเห็น Because we walk by faith not by sight วันนี้ผมอยากจะพูดถึงสิ่งที่สำคัญสำหรับต้นปีนะฮะ Today I want to talk about something important for the new year นะครับเมื่อเช้าเราก็มีร้องเพลงกันด้วยนะฮะ Like this morning we had praise and worship time together ขอพระเจ้าเปิดดวงตาแห่งดวงใจออก We pray that open the eyes of my heart Lord เดี๋ยวสิ้นสุดคำเทศนาเราจะร้องเพลงนี้ด้วยนะฮะ And at the end of this service we are going to sing this song again เราจำเป็นที่จะต้องให้พระเจ้าเปิดตาของเรา We need to ask God to open our eyes ว่าในฝ่ายวิญญาณมีอะไรที่เป็นของเราบ้าง So that we can know what belongs to us spiritually เพราะมีคริสเตียนมากมายที่ไม่รู้ว่ามีอะไรที่เป็นของเขาบ้าง Because there are many Christians who do not know what belongs to themการที่เราไม่รู้ว่าเรามีอะไรก็เปรียบได้กับเราไม่มีสิ่งนั้น And if we do not know what belongs to us it is as good as we do not have it ผมเคยเล่าให้คุณฟังไปแล้วนะครับ I told you before เรื่องกะเพราไก่ไข่ดาว about my favorite meal ในสมัยก่อนนะครับราคา25บาทนะครับ Back then the chicken กะเพรา chicken with theSunny side of egg only 25 baht. คือไข่ดาวเนี่ย5บาท So if you want a sunny side of egg, you have to spend 5 baht. สมัยนี้ไม่ได้แล้วนะฮะ But you cannot buy that today. เดี๋ยวนี้เท่าไหร่นะฮะ How much do you have to pay for one? ที่ไหนปราณีหน่อยก็จะคิด10บาทนะฮะ Well, if you go to not very fancy restaurant, you pay only 10 baht for one sunny side up. ผมเคยเจอไข่ที่แพงที่สุดในโลก And I found out one restaurant that sold the most expensive eggs. 200 baht. 200 baht for scrambled eggs. ไข่ลูกเดียว And just one egg. วันนั้นมีคนเชิญครอบครัวผมไปทานข้าวนะฮะ Somebody invited us to have a meal with them. ท
ทุกเมนูราคาขั้นต่ำจะอยู่ที่200 And so every menu the minimum price would be 200 baht อาหารที่สั่งมาลูกชายผมทานไม่ได้นะครับเพราะมันเผ็ด And so every menu that they order happened to be so spicy that my son could not eat ลูกชายผมเลยขอกินพวกข้าวไข่เจียวอะไรแบบนี้ So he asked if he could have rice with scrambled egg เขาก็ต้องบอกล่วงหน้าเลยนะครับว่าที่นี่ราคาขั้นต่ำจะอยู่ที่200กว่าบาท And the waiter said that well you know the minimum price that they have to charge is 200 baht ส่วนคนที่เชิญเราไปนะครับก็บอกได้เลยไม่มีปัญหา And so the host said that of course you just order that for your son นั่นเป็นไข่เจียวที่แพงที่สุดเท่าที่เราเคยกินมา That is the most expensive scrambled egg we have ever eatenลูกผมนับแต่นั้นเป็นต้นมาเขาก็เลยได้กินของแพงๆโดยตลอด From that day my son get to eat expensive meals many times ถ้าไข่เจียว200และอย่างอื่นมันก็นะถูกไปเลยนะ So if the scrambled egg can be 200 baht everything else considered cheap already วันนั้นผมเหลือตังค์อยู่20บาท And so on that day back then I had only 20 baht left in my pocket ผมเลยต้องสั่งกะเพราไก่ราดข้าว And so I ordered food with rice พอกินเสร็จเดินออกมา And after I finished my meal I walked out of the restaurant ข้างในลึกๆบอกผมว่าให้เปิดเช็คดูในช่องลับ Deep on inside of me told me to look at the hidden pocket เชื่อไหมครับผมเจออะไรอยู่ในนั้น And guess what I found in there 5บาท A 5 baht coinแม้ผมจะมี5บาทอยู่ในกระเป๋า Even though I had that coin all along in my pocket แต่เพราะผมไม่รู้ว่าผมมีผมจึงพลาดจากไข่ดาว But because I did not know that I had it and so I missed the sunny side of egg that day พระเจ้าใส่หลายสิ่งหลายอย่างเข้ามาในชีวิตเรา God put so many things in us ถ้าเราไม่รู้ว่าเรามี But if we do not know that we have it ก็เท่ากับเราไม่มี It is as good as we do not have it เราจะไม่ได้ประโยชน์ We cannotgain any benefit out of it มีคริสเตียนมากมาย there are many christians ที่ชีวิตถดถอยลงเรื่อยๆ that their life going backward เป็นเพราะเขาไม่รู้ว่าพระเจ้าให้อะไรเขาบ้าง and that's because they do not know what god gave them เขาพูดตามที่ตาเห็น they just speak because according to their sight ตามความรู้สึกของตัวเอง according to their feelingsและทำให้ชีวิตของเขาตกต่ำลงเรื่อยๆ and that's why their life goes downhillหลายคนอธิษฐานว่า And many people pray this way ข้าพระองค์เป็นคนบาป I'm just a sinner Lord พระคัมภีร์บอกว่าไงครับ But what about the Bible เหตุฉะนั้นถ้าผู้ใดอยู่ในพระคริสต์ผู้นั้นเป็นผู้ที่ถูกสร้างขึ้นใหม่แล้วสิ่งสารพัดที่เก่าๆก็ล่วงไปนี่น่ะกลายเป็นสิ่งใหม่ทั้งนั้น Therefore if any man is in Christ he is a new creation all things have passed away behold all things have become new และไม่กี่ข้อถัดมาก็บอกว่าเราทั้งหลายเป็นความชอบธรรมของพระเจ้า And a few verses after that say that we are the righteousness of God คุณจะเป็นความชอบธรรมและเป็นความอธรรมในเวลาเดียวกันได้ไหมฮะ So you cannot be a right you cannot be righteousness and injustice at the same time เพราะพระคัมภีร์บอกไว้ว่าความสว่างกับความมืดจะสามัคคีธรรมกันไม่ได้ Because the Bible says that light and darkness cannot mix together ความชอบธรรมกับความอธรรมจะสามัคคีธรรมกันไม่ได้Righteousness and unrighteousness cannot mix together. คุณไม่สามารถเป็นคนชอบธรรมและคนอธรรมในตัวคนเดียวกันได้ You cannot be a righteous man and the unrighteous man at the same time. เมื่อคุณไม่ทราบว่าคุณเป็นคนชอบธรรมแล้ว And so if you do not know that you are a righteous person already, คุณก็จะพูดต่อไปเรื่อยๆว่าข้าพเจ้าเป็นคนบาป Then you will continue saying that I am just a sinner.นั่นจะทำให้คุณอยู่ห่างจากพระเจ้าต่อไปเรื่อยๆ And that will keep you away from God คุณจะกลัวอยู่ตลอดเวลาว่าวันนี้พระเจ้าจะเล่นงานอะไรบ้าง You will be so scared all the time if God is going to hurt you และอะไรร้ายๆที่เกิดขึ้นคุณก็เหมาทันทีว่าพระเจ้าเป็นผู้ที่ทำ And when bad things happen you just say that oh God just put this on me พระเจ้าอยู่เบื้องหลัง God is behind us และเพราะเหตุนี้ชีวิตเขาถึงได้ตกต่ำลงเรื่อยๆ And this is why their life is just keep going down and down ดังนั้นเราต้องให้ตาใจฝ่ายวิญญาณของเราได้สว่าง So we need our spiritual eyes to be enlightened เราถึงจะได้รู้ว่าอะไรที่เป็นของเราแล้วบ้าง So that we will know what belongs to us วันนี้เราจะกลับไปดูในสดุดีบทที่119นะฮะ Today we are going to go back to Psalm chapter 119 together ข้อที่18 Verse number 18เป็นคำอธิษฐานของผู้เขียนสดุดีนะฮะ This is the prayer of the psalmist ขอเบิกตาข้าพระองค์เพื่อข้าพระองค์จะเห็นสิ่งมหัศจรรย์จากพระธรรมของพระองค์
Open my eyes that I may see wondrous things from your law. วันนี้คนมากมายอ่านพระคัมภีร์ But many people today when they read the Bible อ่านแบบตาปิดอยู่ They read as their eyes closed.แล้วก็ตีความไปต่างๆนั่นนะ And they just interpret the Bible the way they wanted to. ผมเคยอ่านหนังสือเล่มหนึ่งนะฮะ I used to read a book. เคยเล่าให้หลายๆท่านฟังแล้ว And I told the story to many of you already. เป็นหนังสือศาสนาเปรียบเทียบ It is a comparison between religions. คนที่เขียนนั้นเป็นนักบวชของศาสนาหนึ่ง The writer is a priest of one certain religion.แต่เขาเขียนถึงศาสนาคริสต์ But he wrote about Christianity แล้วก็เปรียบเทียบกับศาสนาของเขา And he compared that to the religion he believes in แล้วก็บอกศาสนาของเขาดีที่สุด And he said that his religion is the best แล้วเขาให้เหตุผลแบบนี้ And the reason is this ว่าบนไม้กางเขน He said that on that cross พระเยซูตรัสว่า It is finished Jesus said that it is finished แปลว่าเสร็จกัน It's like oh I'm doomedแล้วเขาให้คำอธิบายของเขาต่อไปอีก And his explanation is ว่าบนไม้กางเขนพระเยซูตระหนักว่าตัวเองไม่ใช่พระบุตรของพระเจ้า On that cross Jesus happened to realize that Oh Lord I am not the son of God Now I realize that ฉันหลงเข้าใจผิดมาตลอดเลย I misunderstood this all along แล้วตอนนี้ฉันมาถูกตรึงแล้ว And now I'm crucified เสร็จกัน I'm finished นี่คือผลของคนที่จบปริญญาเอกทางศาสนาWell, this is the result of those who get doctor degree theologians. แต่ไม่มีพระวิญญาณของพระเจ้า But he has no spirit of the Lord. ตาฝ่ายวิญญาณมีความมืดอยู่ His spiritual eyes were darkened. และทราบไหมครับว่าไม่ต่างกันเลยสำหรับคนที่เป็นคริสเตียนเวลาอ่านพระคัมภีร์ And it is no different than Christians when we read the Bible. บางคนอาจจะอ่านพระคัมภีร์เยอะมาก Some people can read the Bible so much. สถิติสวยมาก And they haveA very beautiful statistic. ฉันอ่านพระคัมภีร์ปีละสองรอบ I finish the whole Bible twice a year. แต่เวลาคุยอะไรแต่ละอย่าง But when they talk, มันผิดพระลักษณะของพระเจ้าไปหมดเลย It is not according to the character of God at all. พระเจ้าทำให้หมาตาย God killed my dog. ทำให้บ้านไฟไหม้ He burned down my house. ทำให้ฉันสอบตก He made me fail my test. แล้วก็ล่อลวงฉันให้ทำบาปAnd he enticed me to do bad. อะไรก็ตามที่เคยเป็นหน้าที่ของมารคนแบบนี้บอกว่าเป็นหน้าที่ของพระเจ้าหมด Anything that is the work of the devil, these kind of people say that oh, it is the work of God. เราจำเป็นที่จะต้องตาให้ตาฝ่ายวิญญาณของเราสว่าง So it is very important for us to ask God to enlighten our eyes. ชีวิตเราถึงจะเปลี่ยน So that our life can be changed.เมื่อพระเยซูไปหาผู้หญิงที่บ่อน้ำ When Jesus met the woman at the well ชีวิตของเธอเปลี่ยน Her life changed เธอกลับไปหาคนทั้งที่ก่อนหน้านั้นเธอพยายามจะหลีกหนีคน She went back to people when before that she tried to hide from them และเธอนำคนในเมืองมาหาพระเยซู And she brought people from the town to Jesus พระเยซูทรงเปลี่ยนเปโตรจากคนที่จับปลาให้กลายเป็นคนที่จับคนดังจับปลา Jesus changed Peter who was a fisherman to be the fisher of men พระองค์เปลี่ยนเปโตรจากคนที่หวาดกลัวคนอื่นๆจนต้องปฏิเสธพระเยซูในที่สุดกลับกลายเป็นคนที่ยืนต่อหน้าคนนับเป็นพันและประกาศและคนจำนวนมากมายรับความรอด Jesus changed Peter who was so scared that he denied Jesus for 3 times to be a person who is so bold he stood before thousands of people and proclaimed Jesus before them ดังนั้นเมื่อเรามีประสบการณ์กับพระเยซูชีวิตเราควรจะเปลี่ยน And so if we have the experience with Jesus our life should change ถ้าชีวิตเรายังเหมือนเดิมอยู่ If our life is still the same แสดงว่าตาของเรายังไม่สว่าง That means our eyes are still darkened เราต้องการให้ปีใหม่นี้ชีวิตเราเปลี่ยนแปลงดีกว่าปีที่ผ่านมาไหมครับ Do we want our life to be changed and get better from the previous years ตาเราต้องสว่างขึ้น Then our eyes need to be enlightened ผู้เขียนสดุดีบอกว่าขอเบิกตาข้าพระองค์เพื่อข้าพระองค์จะเห็นสิ่งมหัศจรรย์จากพระธรรมของพระองค์ The psalmist said that open my eyes that I may see wondrous things from your lawรู้ไหมครับว่าพระธรรมหรือกฎเกณฑ์ของพระเจ้าหรือพระวจนะของพระเจ้ามีความอัศจรรย์มาก Did you know that God's law or God's word is so wonderful? สามารถรักษาเราได้ It can heal us. สามารถยกชีวิตของเราให้สูงขึ้นได้ It can lift our life up. เพียงแค่ถ้อยคำนั้น
ข้ามาฝังในหัวใจของเรา Only if we let that word to come and abide in us รดน้ำอยู่เสมอ And we keep watering that seed โดยการอ่านและกล่าวอยู่เสมอ Through reading and speaking confessing that word และทำตามนั้น And put our action to it ชีวิตเราจะงดงามและงอกงามเติบโตขึ้น Our life will grow and become beautifulเอเมนไหมฮะ Amen. แต่ก่อนที่เราจะเห็นได้เราก็ต้องขอให้พระเจ้าเบิกตาเรา But before we can see, we need to ask God to open our eyes. ก่อนคุณอ่านพระคัมภีร์คุณขอให้พระเจ้าเปิดตาใจฝ่ายวิญญาณของคุณหรือเปล่า Did you ask God to help open your eyes of understanding before you read your Bible? คุณไม่จำเป็นที่จะต้องใช้คำอันสวยหรูนะฮะ You do not need to use fancy words. คุณสามารถเริ่มต้นโดยขอบคุณพระเจ้า You can start by thanking God. ที่พระวิญญาณของพระองค์สถิตอยู่ในคุณ That His Holy Spirit is living on the inside of you. และทรงนำคุณไปสู่ความจริงทั้งมวล And helps lead you to all truth. แจ้งสิ่งเหล่านั้นที่จะเกิดขึ้นให้คุณได้ทราบ And show you things to come. และให้ความสว่างในการให้ความสว่างในวิญญาณของคุณ And enlighten your spirit และทรงสอนคุณในระหว่างที่คุณอ่านพระคัมภีร์ And ask him to teach you while you are reading the Bible และคุณจะมีประสบการณ์กับการอ่านพระคัมภีร์ที่แตกต่างไปจากเดิม And you will have a new experience when you read the Bible as never before อย่าอ่านทำสถิติ So do not read so fast just so that you can brag about it โอ้เมื่อวานมีเวลาครึ่งชั่วโมงในการอ่าน Yesterday I got only 30 minutes to read. วันนี้เหลือ5นาที But today I have only 5 minutes. เดี๋ยวฉันจะรีบอ่าน So I'm going to read very fast. พระเจ้าทรงรักโลกจนได้พระนามพระบุตรองค์เดียวของพระองค์แค่แก่พระเจ้าเพื่อให้เราจะไม่พินาศได้มีชีวิตนิรันดร์ Amen. Just like that. I can. 5นาทีคุณได้ตามจำนวนบทที่คุณต้องการ And 5 minutes you can finish many chapters as you have set as a goal แต่คุณไม่ได้อะไรเลย But you did not get anything from that at all ผมไม่ขออะไรมากนะครับ I'm not going to ask you for much ถ้าผมบอกให้คุณอ่านวันละ25บท If I would ask you to read 25 chapters a day วันแรกคุณไฟแรงคุณอาจจะทำได้ The first day maybe you were so excited and it's new and you can do it พอวันต่อมาคุณเริ่มจะแผ่วๆลง But the next day that excitement starting to come down และในที่สุดคุณจะเริ่มทำไม่ได้ And for many days afterward you feel like you do not want to do it anymore แล้วคุณจะรู้สึกฟ้องผิด And then you feel guilty และในที่สุดคุณก็จะรู้สึกไม่อยากมาโบสถ์แล้ว And then you feel like you don't want to come to church anymore หรือมาโบสถ์แต่ไม่พูดอะไรอีกต่อไป ButOr maybe you come to church but you ignore everyone and you just pretend that nothing happened. You just don't want to talk. คุณรู้สึกคุณทำให้พระเจ้าผิดหวัง You feel like you disappoint God. แล้วคุณก็ไม่อยากจะอธิษฐานอีกต่อไป And you don't want to pray anymore. ไม่อยากนมัสการอีกต่อไป You don't want to praise him or worship him anymore. ร้องเพลงนมัสการก็นึกถึงอาหารกลางวันที่กินอะไร When you sing song and you think, oh, okay, what do they have for lunch today? นั่งฟังคำเทศนาก็อาจารย์สอนไปกี่นาทีแล้วเนี่ย And when you listen to the preaching, you just look at your watch. Okay, it's been how many minutes already he's teaching? อะไรแค่5นาทีเองเหรอ Oh my God.It's just 5 minutes. I feel like forever. พี่น้องครับผมไม่ขอเยอะนะฮะ I'm not going to ask you for much. ผมขอวันละบท I ask you for just one chapter a day. มีใครจะทำบ้าง How many of you will do that? At least. อ่านช้าๆ Just go slowly. และสมมุติตัวเองอยู่ในเหตุการณ์ And put yourself in that story or that chapter. อย่างตอนที่พระคัมภีร์บอกว่าพระเยซูและสาวกเดินผ่านต้นมะเดื่อFor example, when the Bible says that Jesus and his disciples walked past the fig tree. นึกภาพตัวเองเดินไปกับเขาด้วย Imagine yourself walking together with them. แล้วพอพระเยซูพูดกับต้นมะเดื่อ And when Jesus spoke to the fig tree. คุณยืนอยู่ตรงนั้นและคุณกำลังฟังอยู่ You are right there listening to him. แล้ววันถัดมาสาวกเห็นว่ามันเหี่ยวแห้งไปถึงราก And the next day when the disciples saw that the fig tree dried out from the คุณเห็นภาพมันเหี่ยวแห้งไปถึงรากจริงๆ And you can imagine seeing the fig tree dry from the top to the root คุณเดินไปดูรากมันด้วย And you just look at the root with them มันเหี่ยวจริงๆ And it's so withered และคุณหันไปมองพระเยซู And you look at Jesus พระองค์ตรัสว่าถ้าผู้ใดๆจะสั่งภูเขาลูกนี้ให้ลอยไปลงทะเลไม่สงสัยในใจแต่เชื่อว่าเป็นตามสั่งก็จะเป็นตามสั่ง And you look at Jesus and he said that
Whosoever will speak to this mountain, be thou removed and be cast into the sea, and do not have any doubt in his heart, but believe that it will be so. It will be so. เวลาพระองค์ตรัสว่าถ้าผู้ใดๆพระองค์มองมาที่คุณและชี้มาที่คุณ And when he say whosoever, he just look at you and point at you. ทราบไหมครับคุณอ่านแบบนี้คุณจะได้มากกว่าการอ่านทำสถิติ Did you know that when you read like this, you will get a lot more than you just trying to read so fast. และมันไม่เป็นภาระหนักAnd it is not a burden. และหากวันใดที่คุณพลาด And if you miss on any day. อย่างดีวันรุ่งขึ้นคุณก็อ่าน2บทแค่นั้นเอง Tomorrow you can read 2 chapters. That's it. Amen ไหม Amen. ถ้าคุณทำแบบนี้สักวันนึงมันก็จบเล่มเอง And if you keep doing this, one day you will finish the whole Bible. ถ้าคุณไม่รีบตายวันสักวันนึงคุณก็จะอ่านหลายจบอยู่ดี And if you not hurry to go back to be with the Lord, you will eventually finish many times of the Bible.ไม่ต้องรีบอ่านราวกับว่าเดี๋ยวปีหน้าฉันจะไม่อยู่แล้ว Don't try to read so fast that as though next year I'm not going to be on the earth anymore Amen ไหม Amen รู้ไหมครับการกินอาหารดีๆสักมื้อหนึ่งอาจจะมีไม่มากอยู่ในจานแต่มันมีประโยชน์มาก If you want to eat one good meal sometimes in that one plate may not have a lot of food butAll beautiful and delicious and nutritious. คุณค่อยๆละเลียดกินไปทีละนิด So you just take your time eating a little bit at a time. ดีต่ออารมณ์ความรู้สึก And it feels so good. ดีต่อสุขภาพร่างกาย And it's good to your health. ดีกว่าที่คุณจะเข้าไปในบุฟเฟ่89 บาทนะฮะ It is better than going to the buffet line and you pay only 89 baht. แล้วทุกอย่างมีแต่สารปนเปื้อนเต็มไปหมด And everything is full of chemical. แล้วคุณก็ยัดเข้าไปประมาณ15 กิโลนะฮะ And you try to eat 15 kilos of food into your body. แล้ววันรุ่งขึ้นคุณก็ต้องไปเข้าโรงพยาบาล And the next day you have to go to the hospital. แล้วถ้าคุณทำแบบนี้ทุกๆวันจะเกิดอะไรขึ้น If you do this every day, what would happen to your body? ทุกๆวันคุณไปจ่าย79 บาทแล้วคุณก็กินบุฟเฟ่15กิโล It's getting cheaper now 79 now 89ก็ได้ So every day you go back to the same restaurant again you pay 89 baht and then you eat a lot of food again มันจะไม่เป็นประโยชน์กับคุณเอง It's not going to be good for your body การอ่านพระวจนะก็เช่นเดียวกัน Reading the Bible is the same way ให้อ่านเอาคุณภาพ You read for the quality ไม่ใช่ปริมาณ Not quantity Amen ไหมครับ Amenแล้วผมรู้ว่าหลายคนเลิกอ่านพระคัมภีร์ไปนานแล้ว And I know that many of you stop reading the Bible for a long time already คุณแค่พกไว้เท่านั้นเอง You just have the Bible with you แต่คุณเลิกอ่านไปแล้ว But you stop reading it for quite a while already กลับใจใหม่ Repent กลับใจได้เรื่อยๆ You can always repent ขอแค่วันละบท Just one chapter a day ส่วนคนไหนอยากจะทำเกินวันละบทBut if you feel like you want to read more than one chapter a day, เชิญเลยครับ Be my guest. Amen ไหม Amen. เอาละครับไปดูใน1โครินธ์บทที่2ข้อ14ด้วยกันนะครับ Let us turn to 1 Corinthians chapter 12, chapter 2 verse 14. 1โครินธ์บทที่2ข้อ14ครับ 1 Corinthians 2:14. ทำไมเราต้องขอพระเจ้าเบิกตาเรา Why do we need to ask God to open our eyes? คำตอบอยู่ที่นี่ The answer is right here. แต่มนุษย์ธรรมดาจะรับสิ่งเหล่านั้นซึ่งเป็นของพระวิญญาณแห่งพระเจ้าไม่ได้เพราะเขาเห็นว่าเป็นสิ่งโง่เขลาและเขาไม่สามารถเข้าใจได้เพราะว่าจะเข้าใจสิ่งเหล่านั้นได้ก็ต้องสังเกตหรือเห็นด้วยวิญญาณ 1 Corinthians 2:14.But the natural man does not receive the things of the Spirit of God, for they are foolishness to him, nor can he know them, because they are spiritually discerned. พระวจนะของพระเจ้ามาจากการดลใจของพระวิญญาณบริสุทธิ์ The word of God comes by the inspiration of the Holy Spirit. พระเยซูตรัสว่าคำของเราคือวิญญาณ Jesus said that my word is spirit.ดังนั้นคนในฝ่ายธรรมชาติไม่เข้าใจ So the natural man cannot understand แม้กระทั่งด็อกเตอร์ทางศาสนาก็ไม่เข้าใจ Even the theologian doctor degree cannot understand จำนิโคเดมัสได้ไหมฮะ Do you remember Nicodemus เป็นอาจารย์สอนอิสราเอล He was the teacher of the law of the Israelites เมื่อพระเยซูตรัสว่าท่านต้องบังเกิดใหม่ When Jesus said that you need to be born againNicodemus จบด็อกเตอร์ศาสนาศาสตร์ Nicodemus got doctor degree on theology แต่ภาพที่เขาเห็นในหัวคือ But the picture that he saw was คนแก่แบบนี้มันจะกลับเข้าไปในครรภ์ของมารดาแล้วคลอดออกมาอีกทีได้ไง
How can an old man and big like this can crawl back up into mother's womb and be born again? มนุษย์ธรรมดาไม่เข้าใจสิ่งที่เป็นของพระวิญญาณบริสุทธิ์ A natural man cannot understand the things of the Holy Spirit. เพราะเขาเห็นว่าเป็นสิ่งโง่เขลา Because it is foolishness to them. มันจะกลับเข้าไปในครรภ์ได้ยังไง How can we go back into the womb of the mother? แล้วมันจะออกมาอีกได้ยังไง And how can we come back out again?และเขาไม่สามารถเข้าใจได้เพราะว่าจะเข้าใจสิ่งเหล่านั้นได้ก็ต้องเห็นด้วยวิญญาณ Nor can he know them because they are spiritual discerned ขอบคุณพระเจ้าพระเยซูได้ตรัสไว้ว่าวันหนึ่งพระวิญญาณแห่งความจริงจะเสด็จมาพระองค์จะทรงสอนท่านทั้งหลายทุกสิ่ง Thank God because Jesus said that one day the helper the spirit of God will come and he will teach youAll things. ทรงนำท่านไปสู่ความจริงทั้งมวล And he will lead you to all truth. ผู้ให้ความสว่างอยู่ภายในเราแล้ว He who give you the enlightenment is on the inside of us now. นี่คือสาเหตุที่การอ่านพระคัมภีร์จำเป็นต้องมีความช่วยเหลือจากพระวิญญาณบริสุทธิ์ This is why when we read the Bible we need the help of the Holy Spirit. เราจำเป็นต้องเห็นด้วยวิญญาณของเราเอง We need to see by our spirit. มีคนมากมายที่บอกว่ายุคแห่งการอัศจรรย์ได้สูญสิ้นไปตั้งแต่อัครทูตคนสุดท้ายตาย Many people say that the miracle era has been done away with already since the last apostle died. นั่นเป็นเพราะว่าตาของคนเหล่านั้นได้ปิดThat's because their spiritual eyes are closed. เขารับคำสอนตกทอดมาจากมนุษย์ They received the teaching from their ancestors. มนุษย์ธรรมดาสอนอย่างไรเขาก็รับและนำไปสอนต่ออย่างนั้น And however the human being teach them, they would just continue to grasp it and then continue on teaching the same thing. แต่สำหรับพระคัมภีร์ของเราบอกแล้วว่าอัครทูตคนสุดท้ายยังไม่ตาย But the Bible says that the last apostle has not died yet. ยังไม่เกิดเลยด้วยซ้ำ He is not born yet.เอเมนไหมฮะ Amen. ยุคนี้ยังมีศิษยาภิบาลอยู่ไหมฮะ So are there any more pastors in this era? ยุคนี้ยังมีอาจารย์อยู่ไหมฮะ Are there any teachers? มีผู้เผยพระวจนะอยู่ไหม Prophets? มีผู้เผยแพร่ข่าวประเสริฐอยู่ไหมฮะ Evangelist? อัครทูตล่ะ What about apostles? มันจะสูญสิ้นไปได้ยังไง So how can this be done away with?นี่คือของประทานของพระเจ้าที่ประทานให้กับคริสตจักร These are the spiritual gifts that God has given to the church. ถ้าอีก100ปีข้างหน้ายังมีอาจารย์อยู่ If there are still more teachers in the next 100 years. ก็ยังมีอัครทูตในอีก100ปีข้างหน้าเหมือนกัน Then there will be more apostles in the next 100 years. เราเป็นใครกันที่จะโอหังขึ้นมาบอกว่าฉันคืออาจารย์จากนี้ไปเราไม่ต้องการอัครทูตแล้วWho are we to say that? Well, I am the teacher, and we do not need an apostle anymore. เราคือใครที่จะยกตำแหน่งเราขึ้นแล้วบอกนี่คือตำแหน่งถาวรนิรันดรแต่ตำแหน่งอัครทูตหมดไปแล้ว Who are we to say that? Well, the position that God has put me in is higher than anything else, and we do not need an apostle anymore. งั้นอัครทูตคนสุดท้ายยังไม่ได้ตาย So the apostle, the last apostle hasn't died yet. เห็นไหมฮะ Amen. ยุคแห่งการอัศจรรย์ยังมีอยู่So miracles can still happen. อย่าคิดว่าเราเก่งกว่าเปโตร So do not think of ourselves as better than Peter. อย่าคิดว่าเราเก่งกว่าเปาโล Do not consider ourselves as better than Peter, Paul. ถ้าเปโตรยอนเปาโลอาศัยการอัศจรรย์ที่คนจำนวนมากจะมาฟังข่าวประเสริฐแล้วเราคิดว่าเราเป็นใครที่เราไม่ต้องอาศัยเครื่องมือแบบนั้นแต่สามารถทำงานแบบPaulo, John, และ Petro ได้ If Peter, Paul, and John still had to use the miracle of God so that people could come and listen to the word of God, do not ever think for a second that we are better than them and we do not need the miracle of God and we can just preach the word of God without the help of the Lord. นั่นคือการยกตัวเอง That is how we lifted ourselves up. How we lift ourselves up. ที่คริสตจักรเรามีคุณหมอนะฮะ And in our church we have a doctor.ผมเคยแวะไปเยี่ยมที่ห้องทำงานคุณหมอนะฮะ And I used to visit his work his office one time คุณหมอจะมีเครื่องมือนะฮะแขวนอยู่ที่คอด้วยนะฮะเอาไว้ตรวจ He got a stethoscope around his neck แล้วก็มีเครื่องมืออื่นๆอีก And other tools that he needs คุณจะคิดยังไงครับถ้าผมบอกว่าผมเองก็ทำแบบคุณหมอได้ What do you think of me if I said that oh whatever you do I can do also แต่ไม่ต้องใช้เครื่องมือ And I do not need the toolsไม่จำเป็นสำหรับผมที่จะใช้เครื่องมือ I do not need to use any tools that you use ผมสามารถได้ผลเดียวกับเขาเลย And I can get the same result that you do ผมแค่เอานิ้ว2 นิ้วไปแมะๆก็รู้แล้วว่า
อุณหภูมิเขาเท่าไหร่ I can use only two of my fingers to touch the body of the patient and I can tell the exact temperature of the body แม่อีกทีรู้แล้วว่าเขามีปัญหาอะไร And I can just touch a little bit and I can tell them what problem they have in their bodies นี่คือการอวดตัวอย่างยิ่งใหญ่ This is the greatest time of puffing up Amen เราคิดว่าเราจะออกไปประกาศได้โดยไม่มีเครื่องมืออย่างที่อัครทูตเหล่านั้นมีและคิดว่าเราจะได้ผลงานอย่างที่พวกเขามีนั่นคือการอวดตัวอย่างยิ่งใหญ่ It is so wrong to think that we can go out and preach the gospel and do the job that God has called us to do without using any tools that even the apostles had to use ผมขอบคุณพระเจ้าที่พระองค์ได้สำแดงข้างในให้ผมได้รับรู้ว่าอะไรบ้างที่เป็นของพวกเราในยุคนี้ I thank God that He showed me what belonged to us in this age และเมื่อผมนำเอาไปใช้ And when I use that ผมได้เห็นผลเกิดขึ้นมากมาย I see results happen คำสรรเสริญทั้งสิ้นเป็นของพระองค์ And all the praise go to Him Amen ไหม Amen ดังนั้นเราจะต้องเห็นในฝ่ายวิญญาณนะครับ So we need to be able to see in the spirit เอาละครับถ้าเช่นนั้นเราจะเห็นฝ่ายวิญญาณได้อย่างไร So how can we see in the spirit ขอบคุณที่แย่งกันตอบนะครับ Thank you for answering so loud เอเฟซัสบทที่1ข้อ17 Ephesians 1:7 เอเฟซัสบทที่1ข้อที่17นะครับ Ephesians chapter 1 verse 17นี่คือคำอธิษฐานของอัครทูตเปาโลให้กับผู้เชื่อที่เอเฟซัสThis is the prayer of the Apostle Paul to the believer in the church of Ephesus. คำอธิษฐานของอัครทูตเปาโลเป็นการดลใจของพระวิญญาณบริสุทธิ์ The prayer of the Apostle Paul is inspired by the Holy Spirit. เพราะใน2เปโตรบทที่1ข้อ20บอกกับเรานะครับว่าพระวจนะของพระองค์มาจากการดลใจของพระวิญญาณบริสุทธิ์Because in 2 Peter chapter 1 verse 20 says that all the scripture is inspired by the Holy Spirit. นั้นเอเฟซัสบทที่1ข้อที่17ก็คือข้อพระคัมภีร์ดังนั้นนี่คือการดลใจของพระวิญญาณบริสุทธิ์ And Ephesians chapter 1 verse 17 is the word of God also so it is inspired by the Holy Spirit. พระวิญญาณบริสุทธิ์กับพระบิดาเจ้าทรงเป็นอันหนึ่งอันเดียวกัน The Holy Spirit and the Father are one. ดังนั้นสิ่งที่อธิษฐานออกมาจึงเป็นน้ำพระทัยของพระบิดาที่จะให้So the prayer that the Apostle Paul wrote here is the will of God to give to everyone. Amen ไหมฮะ Amen. วันนี้สิ่งที่พวกเราอธิษฐานมันไม่ค่อยเกิดผลเพราะอะไร Why don't we see a lot of results when we pray? เพราะเราอธิษฐานไม่เหมือนพวกเขา Because the way we pray is different than their. เราอธิษฐานขออะไรบ้าง What do we pray for? พระบิดาเจ้าFather God, ลูกขอเมียสักคนหนึ่ง I ask you for a wife. ลูกขอบ้านหลังใหญ่หนึ่งหลัง I want one big house, Lord. ลูกขอรถ I want a car. ลูกขอเงินเดือนเยอะๆ I want high salary. มันวนอยู่แค่นี้ฮะ And you just keep rotating that. แล้วเราก็พบว่าไอ้สิ่งที่เราขอไม่เกิดขึ้น And we see that how come we do not get what we pray for? เราแค่ขอไปสนองตัณหาของเราเอง We pray and we ask God so that we can fulfill the lust of our flesh. เราไม่ได้เน้นในเรื่องฝ่ายวิญญาณมากกว่าฝ่ายวัตถุ We do not put the emphasis on the spiritual than the natural. เราไปดูว่าอัครทูตเปาโลอธิษฐานเป็นแบบอย่างให้กับเราอย่างไรบ้าง So let's see how the Apostle Paul prayed and this can be our example ข้าพเจ้าอธิษฐานว่าขอพระเจ้าแห่งพระเยซูคริสต์เจ้าของเราคือพระบิดาผู้ทรงพระสิริทรงโปรดประทานให้ท่านทั้งหลายมีจิตใจหรือมีวิญญาณอันประกอบด้วยสติปัญญาและความประจักษ์แจ้งในเรื่องความรู้ถึงพระองค์และข้อที่18นะครับและขอให้ตาใจของท่านสว่างขึ้นThat the God of our Lord Jesus Christ, the Father of glory, may give to you the spirit of wisdom and revelation in the knowledge of Him, the eyes of your understanding being enlightened. That is the first part of verse number 18. คุณต้องการความสว่างให้กับวิญญาณของคุณ You need your eyes to be enlightened, your spiritual eyes. รู้ไหมครับว่าวิญญาณคุณมีดวงตาด้วย Did you know that your spirit has eyes? วันหนึ่งคุณออกจากร่างคุณไป One day when you leave this body,
คุณไม่ได้เป็นผ้าปูที่นอนสีขาวที่ลอยขึ้นไปนะฮะ You're not like the white bread bedspread that floating up in the air อัครทูตเปาโลบอกว่าข้าพเจ้ารู้จักชายคนหนึ่งที่ถูกรับขึ้นไป The apostle Paul said that I knew a man that once he was taken up to the heavenly places แต่จะไปทั้งกายหรือไม่มีกายข้าพเจ้าไม่รู้ But with the body or without I do not know ทำไมถึงไม่รู้ครับ How come he did not know พอออกไปจากร่างกายมันก็ยังเหมือนยังอยู่ในร่างกายคือมันมีร่างกายอยู่ Because it feels the same it's like you leave the body but you still have almost like everything คุณยังมีตาอยู่ You still have your eyes ยังมีมืออยู่ You still have your hands จำตอนที่โมเสสขอให้เห็นพระเจ้าได้ไหมฮะ Do you remember when Moses prayed and asked God to see himพระเจ้าบอกว่าเจ้าจะเห็นหน้าเราไม่ได้ God said you cannot look at my face แสดงว่าพระเจ้ามีใบหน้า So that means God has a face เราจะเอามือปิดเจ้า I will put my hand to cover your eyes นั่นหมายถึงพระเจ้ามีมือ So God has a hand แล้วเราจะเดินผ่านเจ้า And I will walk before I will walk past you แสดงว่าพระเจ้ามีเท้า So he has feet แล้วเราจะให้เจ้าเห็นด้านหลังเรา And I will let you see my back แสดงว่าพระเจ้ามีหลัง So God has a back แล้วพระคัมภีร์บอกพระเจ้าทรงเป็นพระวิญญาณ And the Bible says that God isThe spirit. คุณเองก็คือวิญญาณ And you are spirit. ถือกำเนิดจากพระเจ้า You are born of God. คุณออกจากร่างคุณก็เหมือนกับมีร่างกายนั่นแหละ So when you leave this body, you still have the member of the body. นี่คือสาเหตุที่คุณต้องให้ตาฝ่ายวิญญาณคุณสว่างเพื่อคุณจะได้เห็น This is why you need to ask God to help enlighten the eyes of your spirit so that you can see.เพราะว่าตาฝ่ายธรรมชาติเห็นแค่สิ่งที่เป็นฝ่ายธรรมชาติ Because the physical eyes can see the physical world ตาของนิโคเดมัสเห็นเพียงแค่การเกิดแบบธรรมชาติ The eyes of Nicodemus could see only the natural birth เขาไม่เห็นการกำเนิดในฝ่ายวิญญาณ He could not see the spiritual birth พระเยซูต้องอธิบายให้เขาฟังว่าซึ่งเกิดจากเนื้อหนังก็เป็นเนื้อหนังซึ่งเกิดจากพระวิญญาณก็เป็นวิญญาณ So Jesus had to explain to him thatThose who are born of the flesh is the flesh, and those who are born of the spirit is the spirit. ผมไม่ทราบว่านิโคเดมัสจะเข้าใจมากแค่ไหน And I cannot tell how much Nicodemus can understand much more than that. และผมก็ไม่แน่ใจว่าคริสเตียนจะเข้าใจถ้อยคำเหล่านี้มากแค่ไหน And I don't know if Christians can understand much more than they already are. แต่เราสามารถเข้าใจได้ถ้าเราทูลขอให้พระเจ้าประทานความสว่างให้กับตาใจฝ่ายวิญญาณของเรา But we can understand more when we ask God to help enlighten the eyes of our understanding. Amen ไหมครับ Amen. และนี่เป็นคำอธิษฐานที่คุณสามารถนำไปอธิษฐานเพื่อตัวเองและคนที่คุณรักได้ And this is the kind of prayer that you can pray for yourself and the ones you love. ถ้าคุณไม่รู้คุณจะอธิษฐานขออะไรเพื่อตัวคุณเอง If you do not know what to pray for yourself, คุณสามารถเปิดเอเฟซัสบทที่หนึ่งYou can turn to Ephesians chapter 1. Philippi บทที่1. Philippians chapter 1. Colossians บทที่1. Colossians chapter 1. ง่ายๆนะครับ3เล่มนี้ติดกันอยู่ And you see that these three books are together. และบทที่1ทั้งคู่ And they're all in chapter 1. หาจุดที่เขาอธิษฐานเพื่อคริสตจักร And find a place where they pray for the church. นำมาอธิษฐานให้กับตัวเอง And you said,As a prayer for yourself. เปลี่ยนคำว่าท่านทั้งหลายให้เป็นตัวเอง And change the word you to I. อย่างเช่นในเอเฟซัสที่เราได้อ่านไปนะครับ Just like in Ephesians that we just pray. คุณสามารถอธิษฐานได้ดังนี้ข้าพเจ้าอธิษฐานว่าขอพระเจ้าแห่งพระเยซูคริสต์เจ้าของข้าพเจ้าคือพระบิดาผู้ทรงพระสิริทรงโปรดประทานให้ข้าพเจ้ามีวิญญาณประกอบด้วยสติปัญญาและความประจักษ์แจ้งในเรื่องความรู้ถึงพระองค์และขอให้ตาใจของข้าพเจ้าสว่างขึ้นWe can do this in Ephesians chapter 1 verses 17 and 18 that the God of my Lord Jesus Christ the Father of glory may give to me the spirit of wisdom and revelation in the knowledge of him the eyes of my understanding being enlightened เมื่อคุณอธิษฐานตามนี้คุณจะได้ตามนี้เลย And when you pray like this you will get like this เพราะว่าเมื่อเราขอตามพระประสงค์พระเจ้าก็ทรงโปรดฟังเรา Because when we pray according to his will then God will hear us และเมื่อเรารู้ว่าพระเจ้าทรงโปรดฟังเราเราก็ได้สิ่งนั้นที่เราทูลขอจากพระองค์ And when we know that God hears us then we know that we get what we pray for เอเมนมั้ยฮะ Amen เราต้องการความรู้ความเข้าใจในฝ่ายวิญญาณ We need to
know and understand in the spiritual realm. เพราะในฝ่ายธรรมชาติเราถูกจำกัดอยู่ Because we are very limited in the physical realm. เราไม่รู้ว่าจะเกิดอะไรขึ้นในอนาคต We do not know what will happen in the future. วันนี้เราอาจจะรับมือไหวกับสิ่งที่เรากำลังเผชิญอยู่ We may be able to take itWhen we are, what we are facing right now. แต่ถ้าคุณไม่ไวในฝ่ายวิญญาณ But if you are not quick in the spirit, คุณอาจจะเจอปัญหาที่คุณไม่สามารถรับมือไหวได้ You may come to a certain place where situation is more than you can handle. เป็นการดีที่เราจะเตรียมตัวล่วงหน้าเอาไว้ก่อน So it is better for us to prepare ourselves beforehand. ถ้าเรื่องฝ่ายวิญญาณมาก่อนเดี๋ยวเรื่องฝ่ายธรรมชาติมันจะเป็นไปตามที่คุณIf you let the spiritual things come first, then the natural things will follow. เพราะพระเยซูสอนเอาไว้ว่าจงแสวงหาแผ่นดินของพระเจ้าก่อนนั่นเป็นเรื่องฝ่ายวิญญาณนะฮะ Jesus said that seek first the kingdom of God, and that is spiritual. และความชอบธรรมของพระองค์ก่อนและพระองค์จะเพิ่มเติมสิ่งสารพัดให้กับท่าน Seek first the kingdom of God and His righteousness, and He will add all into your life.เอเมนไหมฮะเอเมนให้เรื่องฝ่ายวิญญาณมาก่อนพระเจ้าก็จะเพิ่มเติมฝ่ายธรรมชาติให้กับคุณด้วย So make sure let the spiritual things come first and then God will add into your physical เราได้เห็นแล้วนะครับว่าเรื่องการมองเห็นในฝ่ายวิญญาณเป็นเรื่องที่สำคัญอย่างยิ่ง And we see now that being able to see in the spirit is so important และเราสามารถเห็นได้ง่ายๆโดยการอธิษฐาน And we can see in the spirit very easily by prayer เมื่อเราอธิษฐานเราเชื่อว่าได้รับตามที่เราอธิษฐานเราจะได้ผลตามที่เราอธิษฐาน When we pray and we believe that we get what we pray for then we will have what we pray เราไปดูผลของการอธิษฐานให้ตาใจของเราสว่างกัน Let us see the result or the outcome of when we pray that the eyes of our understanding being enlightened เรายังคงอยู่ในข้อ18ใช่ไหมครับ Are we still in verse number 18? และขอให้ตาใจของท่านสว่างขึ้นเพื่อท่านจะได้รู้ว่าในการที่พระองค์ทรงเรียกท่านนั้นพระองค์ได้ประทานความหวังอะไรแก่ท่านและรู้ว่ามรดกของพระองค์สำหรับธรรมิกชนมีสง่าราศีอันอุดมบริบูรณ์เพียงไร In verse 18 the eyes of your understanding be enlightenedThat you may know what is the hope of his calling, what are the riches of the glory of his inheritance in the saints. วันนี้มีคนมากมายคริสเตียนมากมายที่ตาใจไม่ได้รับความสว่าง There are many Christians that their eyes are not enlightened yet. เขามองว่าชีวิตของเขาไม่มีความหวังอะไรทั้งสิ้น And they see that their life has no hope. เขามองดูว่าชีวิตเขาไม่สามารถดีขึ้นไปกว่านี้ได้ And they cannot imagine their life any better.เขาได้แต่ขอให้พระเจ้าเพิ่มเติมสิ่งฝ่ายธรรมชาติให้กับเขา All they can do is asking God to add into their physical world แต่อัครทูตเปาโลไม่ได้ทำแบบนั้น But the apostle Paul did not do so เปาโลขอให้เขาตาสว่างและเห็นว่าพระเจ้าจัดอะไรเอาไว้แล้ว Paul prayed that their eyes would be enlightened so that they would know what are the things that God prepared for them already มีความหวังให้อยู่แล้วAnd God already has hope for them. มีมรดกให้อยู่แล้ว He has inheritance for them. เหลือแต่ตาเราต้องสว่างและเห็นเท่านั้นเอง The only thing we need right now is our eyes to be enlightened so that we can see them. วันนั้นผมอาจจะไปสะกิดคนแปลกหน้าก็ได้ And that day I may nudge a stranger. พี่ครับขอยืม5บาทพรุ่งนี้ผมมากินร้านนี้เหมือนกับพี่แหละเดี๋ยวพรุ่งนี้ผมเอามาคืน Excuse me, sir.Can I borrow 5 baht from you? And you know, I always come to this restaurant just like you do. And so tomorrow I will pay you back. แต่ความจริงคือผมต้องการความสว่างที่จะเห็นว่าในช่องลับกระเป๋าผมมี5บาทอยู่นี่ But the truth is, I need my eyes to be enlightened so that I will know that my hidden pocket had that 5 baht coin in it. คริสเตียนมากมายในโลกไม่รู้ว่าพระเจ้าให้ความหวังมาแล้ว Many Christians do not know that God has given them hope. ให้มรดกมาแล้วHe has given them inheritance. จึงวิ่งหาความหวังวิ่งหามรดก So they try to seek and search for hope and inheritance. จึงใช้ชีวิตโดยไม่มีความมั่นคง And so they live their life unstable. ข้อ19ครับ Verse number 19. และรู้ว่าฤทธานุภาพอันใหญ่ของพระองค์มีมากยิ่งเพียงไรสำหรับเราทั้งหลายที่เชื่อตามอำนาจของพระกำลังและฤทธานุภาพอันใหญ่ยิ่งของพระองค์And what is the exceeding greatness of his power toward us who believe according to the working of his mighty power คริสเตียนมากมายไม่รู้ว่าพระเจ้าให้ฤทธิ์เดชมาแล้ว Many Christians do not know that God has given them power เขาจึงอธิษฐานขอฤทธิ์เดช So they ask God for power พระเจ้า Lord ขอฤทธิ์เดชด้วย I want power
ขอเทฤทธิ์เดชลงมาด้วย Please pour down your power ขอเจิมข้าพระองค์ด้วย Anoint me Lord Hallelujah Hallelujah แล้วก็ไม่มีอะไรเกิดขึ้น And nothing happened พระเจ้าต้องการให้เราตาใจเราสว่าง God wants our eyes of understanding be enlightened และให้เห็นว่า And seeฤทธานุภาพของพระองค์มีมากยิ่งเพียงไรสำหรับเราทั้งหลายที่เชื่อ That what is the exceeding greatness of his power toward us who believe และเป็นฤทธิ์เดชที่ชุบพระเยซูให้เป็นขึ้นจากความตาย And it is the power that raised Jesus from the dead ฤทธิ์นั้นอยู่ในเราแล้ว That same power is in us already Amen มั้ยฮะ Amen เมื่อไม่กี่วันที่ผ่านมาภรรยาผมได้มีโอกาสออกไปประกาศตามบ้านนะครับ A few days ago my wife had the opportunity to preach from hut to hut ขอบคุณพระเจ้าสำหรับบ้านต่างๆที่เปิดให้เข้าไปประกาศ And thank God for those beautiful houses that opened their doors to accept us คนทั้งครอบครัวรับความรอด And the whole family received Jesus Christ as the Lord พอถึงช่วงที่ถามว่ามีใครต้องการรับการรักษาบ้าง And when she asked how many is anyone of you need healings in your body ภรรยาผมก็ไม่ได้ไล่ลำนะฮะ And my wife did not dance ขอการเจิมเทลงมา May the anointing of the Lord come down Wow การเจิมการเจิมการเจิม Anointing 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 พระเยซูเคยทำแบบนี้ไหมฮะ Have you ever seen Jesus did something like this เปาโลเคยทำแบบนี้ไหมฮะ What about Paul ไม่เคยทำใช่ไหมฮะ No right เราอย่าทำกันเลยดีกว่าไหม Don't try that okay พระเยซูทำยังไงฮะ What did Jesus do วางมือ He laid his hand เปาโลทำยังไงฮะ What did Paul do วางมือ He laid his handภรรยาผมรู้อยู่แล้วว่าฤทธานุภาพมีมากยิ่งเพียงไรสำหรับหญิงที่เชื่อตามอำนาจของพระกำลังของพระองค์ที่ทรงกระทำในพระคริสต์เมื่อทรงชุบพระองค์ให้เป็นขึ้นมาจากความตายและให้สถิตเบื้องขวาพระหัตถ์ของพระองค์ในสวรรคสถาน And my wife know that what is the exceeding greatness of his power toward her who believe according to the working of his mighty power which he worked in Christ when he raised him from the dead and seated him at his right hand in the heavenly places เธอเพียงแค่ยื่นมือเอาไปวางเท่านั้นเอง And so she just put her hands on the sick แล้วก็อธิษฐานไม่กี่คำ And pray a few words ไม่ได้ตะโกนด้วย She did not shout ลมแห่งพระวิญญาณลงมาThe wind of the spirit come ขอน้ำแห่งพระวิญญาณลงมาThe water of the Spirit come. เพียงแค่วางมือ She just laid her hand. ในพระนามพระเยซูคริสต์ In the name of Jesus. จงหาย Be healed. หายทันที And they got healed. พระเกียรติเป็นของพระเจ้า And all the glory is our Lord's. เพราะว่าเขาไม่ได้หายด้วยพลังลมปานของภรรยาผม Because they are not healed because of the power of my wife. ไม่ได้หายเพราะการปัจจุกำลัง 3,545 วัตต์เข้าไปข้างใน It's not that she tried to put a lot of power in her before she laid her hand แต่มาจากตาที่สว่างแล้ว But it is from the enlightened eyes รู้ว่าฤทธิ์นั้นมีให้กับทุกคนที่เชื่อ And knows that same power is for us who believe เมื่อไม่กี่ปีก่อนผมภรรยาผมได้รับเชิญให้ไปเทศนาที่หนึ่งที่ชัยนาทA few years back, my wife was invited to preach in China province. แล้วก็พอถึงชั่วโมงสุดท้ายนะครับ And the last hour, ภรรยาหันมาบอกผมพี่ชันชิดสอน She said, "Well, I give you this hour." มันเป็นกลุ่มสตรีประชุมของสตรีนะครับ And it was the Christians, the women.ผมเองกะว่าจะไปแค่ถ่ายรูปแค่นั้นเอง It is the seminar for the Christian women and so I thought that I would be a photographer that day ผมไม่ได้เตรียมอะไรไป I did not prepare anything ในฝ่ายธรรมชาติไม่มีอะไรพร้อมเลย So naturally I was not ready at all แต่ภรรยาบอกชั่วโมงสุดท้ายพี่ชันชิด But my wife said that well last hour is yours และให้สอนเรื่องการรักษาAnd they asked, she asked me to teach about healing. มีคนมาประมาณ300คน And there were about 300 people then.
ผมขอบคุณพระเจ้าที่พระวิญญาณบริสุทธิ์ทรงนำถ้อยคำให้ And I thank God because the Holy Spirit led me and gave me words to speak โดยที่ขนไม่ได้ลุกแม้สักเส้น And I did not have goosebumps ไม่รู้สึกอะไรสักอย่าง I did not feel anything ไม่มีอะไรเทลงมาเหนือผม I did not feel like something is pouring above my head แต่ตาใจผมได้รับความสว่าง But the eyes of my understanding being enlightened ว่าฤทธานุภาพอันใหญ่ยิ่งที่มีให้กับผมซึ่งเป็นผู้เชื่อมีมากยิ่งเพียงไร And I know the exceeding greatness of his power that give me as a believer และคนสามารถหายได้ด้วยความเชื่อในพระนามของพระเยซู And people can be healed by believing in the name of Jesus ไม่ใช่ด้วยฤทธิ์และความชอบธรรมของผมเอง Not by might nor my power ผมจึงนำอธิษฐาน So I led them into a prayer สั้นๆนะครับ Shortlyจากนั้นคน100กว่าคนหายทันที And more than 100 people got healed right away หายเร็วแบบดีดนิ้ว It's almost as though you snap your fingers ตั้งแต่แถวหน้าสุดไปถึงแถวหลังสุด From the front row to the back แต่ละคนเริ่มเล่าคำพยานให้ฟัง And each one of them started to tell the story คนที่ตาแทบมองไม่เห็นมองเห็นชัดแจ๋ว People who almost blind could see again คนสูงอายุที่ต้องใช้ไม้เท้าเดิน An old lady who walked with a caneสามารถทิ้งไม้เท้าแล้วก็เดินมาให้พวกเราได้เห็นได้ She could drop her cane and walk straight to the front of the row คนที่มีความผิดปกติตั้งแต่ศีรษะจรดปลายเท้า People who had symptoms from the top of their head to the sole of their feet they were all healed แต่จากนั้นที่เด็ดคือมีผู้หญิงอยู่คนหนึ่ง And then one lady เธอยืนขึ้นเล่าคำพยาน She stood up and she was about to tell her storyเธอยังไม่ทันพูดอะไร She was not saying a word yet คนทั้งห้องหันไปมองเธอ The whole congregation turned to her ลูกชายผมก็หันไปมองเธอ And my son looked at her ผมเองไม่เคยสังเกตเธอมาก่อนผมเลยไม่รู้ว่าอะไร I never noticed this old lady before so I did not know what happened to her เพราะเพียงแค่เธอยืนหลังตรงและยังไม่ทันพูดอะไรนั่นคือคำพยานแล้ว Because she stood with her back straight and that was a great testimony already for the whole congregation เพราะตลอด3วันเธอหลังขนานกับพื้นมาตลอด Because all 3 days she walked with her back parallel to the floor ผมไม่ได้แตะเธอ I did not touch her ผมอธิษฐานในนามพระเยซู I just pray in the name of the Lord Jesus แล้วฤทธิ์เดชอันยิ่งใหญ่ที่มีให้กับเราทั้งหลายที่เชื่อก็ทำงานในร่างกายของเธอ And the great power that he has for us who believe just work in her body เหมือนกับที่ทำงานในอีก100กว่าคน Just like in more than 100 people in that congregation ถ้าผมไม่ได้รับความสว่างในเรื่องนี้ But if I did never receive the enlightenment in this area ผมคงอยู่ในความมืดเหมือนหลายๆคน Then I would be in the darkness like many peopleยุคแห่งการรักษาคงสูญสิ้นไปแล้วตั้งแต่อัครทูตคนสุดท้ายตาย The healing era has been done away with already since the last apostle died หรือกระโดดมาอีกขอบนึง Or come to the other side ฉันไม่มีของประทาน I do not have the gift ฉันไม่มีการเจิม I do not have the anointing ฉันไม่มีฤทธิ์เดชI do not have the power. บางครั้งพระเจ้ารักษาบางครั้งพระเจ้าไม่รักษาแต่บางครั้งพระเจ้าบอกให้รอไปก่อน Sometimes God will heal. Sometimes He won't. Sometimes He say just wait. ถ้าผมเชื่อแบบนั้นสิ่งเหล่านี้จะไม่เกิดขึ้น If I believe like that, these things will never happen. หรือมาอีกขอบหนึ่งเดี๋ยวฉันต้องอดอาหารให้ได้80วัน Or another edge saying that well I have to fast 80 days first ฉันจะได้เรียกพลังลงมาจากพระบัลลังก์ So that I can call down the power from the throne เปาโลต้องทำแบบนั้นก่อนไหม Had Paul ever done that ผมเองเคยมีคนขอให้ไปอธิษฐานเผื่อคนเป็นมะเร็ง Somebody invited me to pray for a person with cancerมาขอเอาตอนที่ผมกินก๋วยเตี๋ยวชามที่3พอดี And they asked me when I finished my third bowl of noodle ผมนั่งรถเมล์ไปที่โรงพยาบาล I sat on a bus to the hospital เกือบเลยป้ายนั่งหลับไปตลอดทาง And I fell asleep all the time and I almost missed my stop พอไปถึงพระวิญญาณทำงานผ่านพระองค์ตรัสผ่านด้วยถ้อยคำที่เจาะจงเกี่ยวกับโรคตรงนี้ว่าเขาจะหายเมื่อไหร่หมอจะพูดว่าอะไรI was there, and the Holy Spirit of God worked in me and through me that I spoke out and I told about his future when he would be released from the hospital and what are gonna be the words from the doctor. พอพูดเสร็จแทบจะตะคุบคำ
ไม่ได้คือมันหลุดไปแล้วอ่ะมันแก้ไม่ได้แล้ว And so after I finish my words I try to get those words back but I could not do it แต่ผมมีประสบการณ์มาก่อน But I experienced this before ถ้ามาสดแบบนี้มันต้องเกิดขึ้นแน่นอน If something come to me like this it usually will happen เพราะมันไม่ได้มาจากหัวสมองของผม Because it's not from my head แล้วผมมาทราบภายหลัง And later on I found out เวลาที่กำหนดเอาไว้ On the day that I said that he would be released รวมทั้งคำพูดของหมอAnd words that come out from the doctor's mouth. ตามนั้นทุกอย่าง It was exactly what I said. จากที่ต้องนอนรอความตายอยู่ที่โรงพยาบาล Instead of lying in bed waiting for his death. เขากลับบ้านได้ He could go back home. ขอบคุณพระเจ้า So praise the Lord. ผมเดินทางนั่งรถเมล์กลับ So I got on the bus and went back home. ผมก็หลับต่อ And I fell asleep again. มันง่วงมาก It was so, I was so sleepy. เห็นไหมครับแต่ไม่ว่าร่างกายจะง่วงแค่ไหนแต่ตาฝ่ายวิญญาณเราต้องสว่าง So no matter how drowsy you might feel physically but in the spirit you have to be enlightened in your eyes และพระเกียรติเป็นของพระเจ้า And all the glory is God's เหมือนที่เปโตรกับยอห์นช่วยคนง่อยให้ลุกขึ้นมาได้ Just like Peter and John when he helped a lame man to walk อย่ามองเราว่านี่เป็นเพราะความชอบธรรมของเรา Don't look at me as though this is my goodness แต่ที่คนนี้เขาหายเป็นเพราะความเชื่อในพระนามของพระเยซู The reason why this man got healed is because he believed in the name of the Lord Jesus และพระนามของพระเยซูนี้ได้ทำให้เขามีกำลังขึ้น And the name of this Lord Jesus Christ helped heal him เอเมนไหมครับ Amen เอาละครับเราไปดูต่อในฟิลิปปีบทที่1นะครับ Philippians chapter 1เราจะดูข้อที่9ถึง11ด้วยกัน Verses 9 through 11และข้าพเจ้าอธิษฐานขอให้ความรักของท่านจำเริญยิ่งยิ่งขึ้นพร้อมกับความรู้และวิจารณญาณทุกอย่าง And this I pray that your love may abound still more and more in knowledge and all discernment เพื่อท่านทั้งหลายจะสังเกตได้ว่าสิ่งใดประเสริฐที่สุดเพื่อท่านจะได้เป็นคนบริสุทธิ์และไม่เป็นที่ติได้ในวันแห่งพระคริสต์จะได้เป็นผู้ที่บริบูรณ์ด้วยผลของความชอบธรรมซึ่งเกิดขึ้นโดยพระเยซูคริสต์เพื่อถวายพระเกียรติและความสรรเสริญแด่พระเจ้า That you may approve the things that are excellent that you may be sincere and without offense till the day of Christ being filled with the fruits of righteousness which are by Jesus Christ to the glory and praise of God เมื่อสักครู่ในคำอธิษฐานในเอเฟซัส Just now in the prayer in Ephesians ผลที่เกิดขึ้นคือเรามีความหวังThe result is we have hope. เรารู้ถึงมรดกและการจัดเตรียมของพระเจ้า We know the inheritance and the provision of the Lord. เรารู้ถึงฤทธิ์เดชที่พระองค์มีให้กับพวกเราที่เชื่อ We know the power that he has for us who believe. และในฟิลิปปี And in Philippians ตรงนี้ก็เป็นความรู้ในฝ่ายวิญญาณ This is also the spiritual knowledge. และวิจารณญาณคือการได้เห็นด้วย And discernmentน่าจะทำให้เราได้ดำเนินชีวิตอย่างคนบริสุทธิ์ And that will help us to walk holy ไร้ที่ติ Excellent และบริบูรณ์ด้วยผลของความชอบธรรม And filled with the fruits of the righteousness เราชอบธรรมแล้วนะครับ We are righteous already แต่คนมองไม่เห็น But people cannot see พระเจ้าต้องการให้เราเกิดผลแห่งความชอบธรรมเพื่อคนข้างนอกจะได้เห็นได้ด้วย So God wants us to bear fruits of righteousness so that people can see และนี่คือผลของตาที่สว่าง And this is the fruit of the enlightened eyes มันทำให้เรารักได้มากกว่าเดิม Then we can receive more ดำเนินชีวิตอย่างไร้ที่ติWe can live a flawless life และมีผลอย่างบริบูรณ์แห่งความชอบธรรม and filled with the fruits of righteousness และเป็นเหตุให้คนได้สรรเสริญพระเจ้า and it is the cause for people to glorify God ดูต่อในโคโลสีบทที่1ข้อ9และ10นะครับ Colossians 1 verses 9 and 10เพราะเหตุนี้นับตั้งแต่วันที่เราได้ยินเราก็ไม่ได้หยุดในการที่อธิษฐานขอเพื่อท่านให้ท่านเพียบพร้อมด้วยความรู้ถึงพระทัยของพระองค์ในสัพพปัญญาและในความเข้าใจฝ่ายวิญญาณ For this reason we also since the day we heard it do not cease to pray for you that, and to ask that you may be filled with the knowledge of his will in all wisdom and spiritual understanding นี่อีกแล้วนะครับเหมือนกับการขอให้ตาใจของเราสว่างขึ้น Just like the same thing that we read before asking for the enlightenment of the eyes ผลที่ได้อยู่ในข้อที่10นะครับAnd the result is in verse number 10. เพื่อท่านจะได้ประพฤติอย่างที่สมควรต่อองค์พระผู้เป็นเจ้าและทำตนให้เป็นที่ชอบพระทัยพระองค์ให้เกิดผลในการดีทุกอย่างและจำเริญขึ้น
ในความรู้ถึงพระเจ้า That you may walk worthy of the Lord fully pleasing him being fruitful in every good work and increasing in a knowledge of God ตาที่สว่างขึ้น The enlightened eyes คุณได้รับความเข้าใจในฝ่ายวิญญาณ You receive the spiritual understanding ความประพฤติของคุณจะสมควรต่อองค์พระผู้เป็นเจ้า Then your manner will be worthy of the Lord เป็นที่ชอบพระทัยพระองค์ and beingfully pleasing him เกิดผลในการดีทุกอย่าง fruitful in everything จำเริญขึ้นในความรู้ถึงพระเจ้า and increase in the knowledge of God ทั้ง3บทนี้ all these three chapters ควรไหมครับที่ควรจะเป็นเป้าหมายสำหรับปีใหม่นี้ของเรา don't you think it should be the goal for our new year มีความหวัง excuse me มีความหวังwe need to have hope รู้ถึงการจัดเตรียม we know about his provision รู้ถึงฤทธิ์เดชของพระเจ้า we know the power he has for us มีความรักที่มากขึ้นให้กับคนอื่น being fruitful more and more in love for others และมีความอดทนเอาไว้นานด้วยความยินดี and be patient with long suffering เกิดผลในการที่ดีทั้งสิ้น andbe joyful and being fruitful in every good work บริบูรณ์ด้วยผลแห่งความชอบธรรม fruitful inEvery good word. Amen, ไหม Amen. Hallelujah. Hallelujah. ให้เราตั้งมั่นที่จะเป็นแบบนี้ So set our goal to be this way. แล้วเมื่อคุณทำแบบนี้แล้ว And as you do this, คุณจะได้ตามนี้ทุกประการ You will get as you pray. คุณจะหงุดหงิดน้อยลง And you will not be so frustrated as before. คุณจะหัวเสียน้อยลง You will be less anxious. No. เพราะคุณจะอดทนได้นานขึ้น Because you can be more patient.เอเมนไหมครับเอเมนดังนั้นสิ่งที่ผมอยากจะเพิ่มเติมให้กับคุณนะฮะ So what I want to give more to you นอกเหนือจากอ่านพระคัมภีร์วันละบทเป็นประจำ Other than reading the Bible one chapter a day ให้อธิษฐานจากเอเฟซัสฟิลิปปีและโคโลสีบทที่หนึ่งให้กับตัวเองเป็นประจำ I want you to pray from EphesiansPhilippians and Colossians chapter 1 to yourself เปลี่ยนคำว่าท่านทั้งหลายเป็นข้าพเจ้า Change the word you to I or meเอเมนไหม Amen แล้วคุณไม่ต้องไปขออะไรที่เป็นฝ่ายธรรมชาติมากนัก And you do not have to waste your time praying and ask God to bless you naturally a lot เพราะในขณะที่คุณเติบโตในฝ่ายวิญญาณแบบนี้ Because as you are growing in the spirit คุณแสวงหาแผ่นดินของพระเจ้าและความชอบธรรมของพระองค์ก่อน And you seeking His kingdom and His righteousness first พระองค์จะเพิ่มเติมสิ่งสารพัดให้ He will add all unto your life ถ้าคุณวิ่งหาสิ่งที่คนต่างชาติแสวงหา But if you're trying to seek and search for the things that the Gentiles are searching คุณก็จะวิ่งแสวงหาตลอดไป You will have to run forever คุณจะเหนื่อยเปล่าและไม่ได้อะไร And you will waste your timeGaining nothing. และแม้คุณจะได้มาบ้างคุณก็จะไม่พอ And even though you may gain some, but it won't be enough. แม้คุณจะได้มาบ้างคุณก็จะไม่มีความสุข Even though you gain some, but it won't last, and your happiness can be so little. มันจะแถมความเศร้าโศกเข้ามาด้วย And it will add sorrow to you. แต่พระพรของพระเจ้าจะไม่แถมความเศร้าโศกมา But the blessing of God will add no sorrow to it. Amen ไหมครับ Amen.ให้เราอธิษฐานร่วมกันนะครับ So let us pray together พระบิดาเจ้า Father God ให้เรายืนขึ้นครับ Let us stand to our feet ขอเปิดตาใจของลูก Please enlighten my eyes ให้ความสว่างแก่ตาฝ่ายวิญญาณของลูก May the eyes of my understanding can be seen เพื่อให้ลูกได้เห็น So I can see ความมหัศจรรย์แห่งพระธรรมของพระองค์ The wondrous things of your law ให้ลูกได้เห็น That I may seeว่าฤทธานุภาพของพระองค์มีมากยิ่งเพียงไรสำหรับลูก The greatness power that you have given me ให้ลูกได้เห็นถึงความหวัง Help me to see the hope ได้เห็นถึงมรดกแห่งธรรมิกชน And see the inheritance of the saints ว่ามีสง่าราศีอุดมบริบูรณ์เพียงไร How glorious and how beautiful it is และให้ลูกได้มีความอดทน And help me to be patientให้ลูกได้รักมากขึ้นเรื่อยๆ so that I can love more ให้ลูกได้เติบโตในความรักของพระองค์ that I can grow more in your love ได้รับความรู้ and have the knowledge วิจารณญาณทุกอย่าง and all discernment และให้ลูกได้ดำเนินชีวิตอย่างบริสุทธิ์ and help me to walk holy ไม่เป็นที่ติได้ and no flaw ให้ลูกได้บริบูรณ์ด้วยผลแห่งความชอบธรรม help me to be filled with the fruit of the of righteousness เพื่อถวายเกียรติแด่พระองค์ to glorify you และขอให้ลูกได้รู้พระทัยของพระองค์ and help me to know your heart มีความเข้าใจในฝ่ายวิญญาณ have the
spiritual understanding เพื่อลูกจะประพฤติอย่างสมควรต่อพระองค์ so that I may walk worthy of you ทำตนให้เป็นที่ชอบพระทัยพระองค์ fully pleasing you เกิดผลในการดีทุกอย่าง being fruitful in every good work จำเริญขึ้นในความรู้ถึงพระองค์ and increasing in the knowledge of you ลูกอธิษฐานในพระนามพระเยซูคริสต์ I pray in the name of Jesus Christ Amen Amen Hallelujah Hallelujah เดี๋ยวเราจะร้องเพลงนี้ร่วมกันนะครับ Let us sing this song togetherสำหรับท่านที่ชมผ่านทางวิดีโอนะครับวันนี้คุณได้ฟังข่าวประเสริฐแล้วและถ้าคุณพร้อมแล้วที่จะเชื่อในองค์พระเยซูคริสต์นะครับผมขอเชิญคุณอธิษฐานตามนี้นะครับพระบิดาเจ้าลูกขอติดตามพระองค์ลูกขอตัดออกจากชีวิตเก่าโดยการเชื่อและวางใจในเครื่องบูชาเดียวนี้นั่นคือชีวิตขององค์พระเยซูคริสต์ที่ได้ตายเพื่อลูกบนไม้กางเขนและพระองค์ได้ชุบพระองค์ให้เป็นขึ้นจากความตายในวันที่3ลูกเชื่อพระคริสต์ได้ไถ่ลูกแล้วพระองค์ได้แบกบาปไปจากชีวิตของลูกแล้วพระเยซูเจ้านับตั้งแต่นี้เป็นต้นไปลูกจะติดตามพระองค์ลูกจะขอเป็นทาสของพระองค์ให้พระองค์เป็นเจ้านายของลูกนับตั้งแต่วันนี้เป็นต้นไปขอบคุณพระบิดาเจ้าที่ประทานความรอดให้กับลูกลูกรับไว้แล้วเดี๋ยวนี้และลูกจะดำเนินกับพระองค์ตลอดไปในพระนามพระเยซูคริสต์เอเมนท่านี้เป็นคำอธิษฐานที่มาจากหัวใจของคุณนะครับวันนี้คุณได้รับการชำระให้บริสุทธิ์แล้วแล้ววันนี้คุณได้เป็นลูกของพระเจ้าแล้วนะครับผมอยากจะขอให้คุณได้ไปหาคริสตจักรที่สอนพระวจนะของพระเจ้าที่อยู่ใกล้บ้านคุณก็ได้นะครับแล้วก็ไปที่นั่นแล้วก็สัตย์ซื่ออยู่ที่นั่นเป็นประจำสำหรับท่านใดก็ตามที่ต้องการรับการรักษาข่าวดีคือพระเยซูรักษาคุณแล้วเหลือแต่เพียงคุณต้องเชื่อเท่านั้นเองว่าพระองค์ได้รักษาคุณแล้วโดยบนไม้กางเขนพระองค์ได้แบกความเจ็บไข้และหอบเอาโรคนี้ไปงั้นขอให้คุณเชื่อว่า
ในวันนี้คุณไม่จำเป็นต้องป่วยต่อไปเดี๋ยวผมจะอธิษฐานให้กับคุณขอให้คุณวางมือในส่วนที่คุณเจ็บป่วยและให้เชื่อว่าเมื่อเราอธิษฐานแล้วแล้วคุณเชื่อว่าเป็นไปตามนั้นฤทธิ์เดชของพระเจ้าจะทำงานในร่างกายของคุณแล้วหลังจากนั้นขอให้คุณแสดงความเชื่อออกมานะครับราวกับว่าคุณหายแล้วให้ขยับทำในสิ่งที่คุณทำไม่ได้ในพระนามพระเยซูคริสต์เราสั่งให้โรคทั้งสิ้นที่อยู่ในกายของคนเหล่านี้จงออกไปจากร่างกายของเขาในเวลานี้เราสั่งให้โรคทั้งหมดจงออกไปแล้วไม่ต้องกลับมาอีกในพระนามพระเยซูคริสต์เอเมนเอาละครับผมอยากจะขอให้คุณนะฮะกล่าวดังนี้นะครับขอบคุณพระเจ้าลูกได้รับการรักษาแล้วด้วยบาดแผลของพระคริสต์ลูกหายแล้วลูกไม่ได้กำลังจะหายแต่ลูกหายแล้วลูกได้รับแล้วขอบคุณพระองค์ในพระนามพระเยซูคริสต์อยากให้คุณลุกขึ้นและทำสิ่งที่คุณทำไม่ได้นะครับเอาละครับผมอยากจะให้คุณได้เขียนมาเล่าให้เราฟังนะครับถึงประสบการณ์ชีวิตของคุณนะครับไม่ว่าคุณจะได้รับการรักษาหรือว่ารับความรอดเขียนมาตามที่อยู่ที่อยู่ด้านล่างนี้ขอพระเจ้าอวยพรครับสวัสดีครับ